전기 계량기가 멈춰 있는 집이 있는데 명도가 빨리 끝났다. 시세보다 5천만 원 떨어진 아파트를 보러 갔다. 전기 계량기가 멈춰 있었다. 에어컨 실외기도 없었다. 관리소장에게 물었다. 최근 전기 사용량이 있는지 말이다. 개인정보라며 알려주지 않았다. 이번엔 관리소장 몰래 경리에게 물었다. 전기 사용량이 없다면 손을 흔들어 달라고 했다. 손을 흔들어 줬다. 그리고 1억 6천만 원의 낙찰을 받았다. 채무자의 연락처를 알아냈고 이미 이사를 갔다고 전해들었다. 이사비 100만 원을 바로 쏘았고 비번을 받아냈다. 일주일 만에 명도가 끝났다. 이렇게 현장에는 도움이 되는 힌트들이 있다. 어려울 거라 생각만 하지 말고 현장에서 힌트를 최대한 활용하자. 다음 편 이야기는 복도식 아파트 이야기다. 구독 누르고 함께 들어볼래?